ตะเลโตน ตะเลโตน เดี๋ยวได้เบิ่งหน้าเนี่ย เฮ้ย ไห้อยู่ดอกกูว่า บ่ต้องรีบเร่งบรรลุไปไสดอก ค่อยๆ เฮ็ดไป ตักไปเรื่อย เหมือนเฮาก็ตักน้ำใส่โอ่งใหญ่นั่นแหละ ตักไปทีละขัน ทีละขัน ทุกมื้อ ทุกมื้อ เวลาเต็มแล้วมันก็เป็นเองดอก นะ ให้ทุกคนนั้น พยายามละอกุศล คืออย่าไปคิดถึงสิ่งที่เป็นอกุศลเข้ามา เรื่องต่ำๆ เรื่องคิดถึงแล้ว เกิดความบ่สบายใจ คิดถึงแล้ว เกิดความเร่าร้อนและกังวลภายในใจ คิดถึงแล้ว พูดแล้ว กระทำแล้วนี่ กลับคืนมาทำลายเฮาทีหลัง จึงเรียกว่าอกุศล เรียกว่าอกุศลธรรมานั่นนะ สิ่งทั้งหลายทั้งปวงที่ได้กระทำไปแล้ว เดือดร้อนตัวเองเมื่อภายหลัง คิดไปแล้วก็เดือดร้อน พูดไปแล้วก็เดือดร้อน กระทำลงไปแล้วก็เดือดร้อนเมื่อภายหลัง เรียกว่าอกุศลธรรมา อกุศลนั่นเอง คิดแต่สิ่งที่มันเป็นกุศล คิดแล้ว พูดแล้ว ทำแล้ว ไม่เดือดร้อนเมื่อภายหลัง คิดถึงเมื่อไหร่สบายใจ สงบเย็นใจเมื่อนั้น คิดถึงการพูดเมื่อไหร่เหมือนกัน การกระทำเมื่อไหร่เหมือนกัน นั่นแหละ พุทธเจ้าเฮาเพิ่นจึงเน้นทุกพระองค์พร้อมเด้ สัพพะปาปัสสะนี่ อะกะระณัง กุสะลัสสูปะสัมปะทานี่ สะจิตตะปะริโยทะปะนัง เอตัง พุทธานะ สาสะนัง นี่ จงละอกุศลออก อย่าคิดถึงมันนั่นเอง ที่อธิบายไปเมื่อกี้นะ นั่นล่ะ จงทำเฉพาะกุศล คิดถึงแต่กุศล นั่นแหละ เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย เรียกว่า ถ้าเฮาคิดแต่สิ่งที่เป็นกุศล พูดแต่สิ่งที่เป็นกุศล กระทำที่เป็นกุศล สัมมามรรค หมายถึงมรรคทั้งแปด มันก็รวมตัวกันเองดอก อย่าลืมว่าสำคัญที่สุดนี่ จากการได้ยินได้ฟังมาแล้วปุ๊บ คือพระอัญญาโกณฑัญญะถามพระเจ้า เส้นทางนี้คืออะไรนี่ มรรคมีองค์แปด มีความเห็นถูกต้องตามความเป็นจริง ไม่ผิดเพี้ยนจากความเป็นจริง นะ คิดก็คิดถึงดำรินั่นแหละ สัมมาทิฏฐิ สัมมาสังกัปโป ก็คือดำริ เห็นในขณะนั้น ได้ยินได้กลิ่นในขณะนั้น ก็ต้องคิดตามความเป็นจริง มีดำริ คือคิดขึ้น หรือสิทำโครงการใดหนึ่งก็ช่าง เฮ็ดให้มันเป็นตามความเป็นจริงนั่นนะ ก็สัมมาวาจาก็พูดจริงกล่าวจริงเท่านั้น สัมมากัมมันโตก็ทำตามความเป็นจริงเท่านั้นแหละ อาชีโวก็ประกอบอาชีพโดยสุจริตนั่นแหละ บ่ได้เป็นอาชีพหลอกลวงแหม อาชีพสุจริตที่มันเป็นไปตามความจริง บ่ทำอาชีพหลอกลวง อาชีพหลอกลวงเป็นจั่งใด ดูหมอ ปลุกเสกเลขยันต์ ตั๋วคน มาซื้อเอานั่นเอานี่ที่ว่ามันอธิษฐานขอนั่นนี่ได้ เห็นไหม นั่นแหละอาชีโว วายาโมก็กระเพียร เพียรในการกระทำ กระเพียรให้มันตามความเป็นจริง บ่แม่นเพียรพยายามที่เป็นไปตามความเชื่อ แต่ว่าเป็นตามความจริงนะ อันนั้นแหละ สัมมาสติกะระลึก คำว่าสตินี่กว้างขวาง ระลึกถึงแต่สิ่งที่มันไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินโลด นี่คุ้มมันไว้โลด คุ้มใหญ่ๆ ไว้ สัมมาสติ สัมมาสมาธินะ ไหลลงมาแล้วก็เป็นสัมมาสมาธิ จิตก็ตั้งมั่นของมันเอง บ่ได้หวั่นไหว ว่าสิมีทุกข์โทษและภัยต่างๆ สิมาถึงตน นี่แหละ สัมมามรรค มรรคมีองค์แปดก็ดี ถ้าเฮาสั่งสมแต่สิ่งที่มันเกิดความสงบเย็นใจ ไม่เร่าร้อนกังวลเมื่อภายหลังใด มันก็ค่อยๆ เป็นของมันไปเองดอก มันเป็นสมาธิในตัวของมันเลยเด่น นั่นแหละ ถ้าคนคิดถึงความเป็นจริงแล้ว เห็นตามความเป็นจริงแล้ว จั่งซี้ เฮาสิบ่เป็นคนที่ตื่นข่าวต่างๆ บ่เป็นไปตามกระแส ยิ่งซุมื้อนี้กระแสข่าวรวดเร็ว และคนที่มีสัมมาทิฏฐินี่ สิบ่ตื่นข่าวต่างๆ เด้ สิบ่ได้ เขาสิใคร่ครวญและพิจารณา จนแจ้งโดยปัญญาตามความเห็นจริง แจ้งโดยว่าสิ่งนี้มี สิ่งนี้จึงมีได้ สิ่งนี้เกิด สิ่งนี้จึงเป็นเหตุเป็นปัจจัยหนุนเนื่องซึ่งกันและกันได้ หายสงสัยได้ แล้วก็ถิ่มไป บ่ได้รีบเร่งด่วนทันตอบทันทีเลย บ่ได้ด่วนตอบปุ๊บ ตอบปุ๊บเด้ และเขาสิพิสูจน์ด้วยตัวเขาเอง พวกนี้มันมีมาตลอดอุปนิสัยพอแฮงแล้วล่ะ บ่รีบด่วนตัดสินอิหยังนะ นั่นแหละ มันมีหลายๆ อย่างที่เป็นเครื่องประกอบ อย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมาจังซี่ เขาก็สิดึงนั่นแหละ สัมมาสติก็เลยดึงมาพิจารณารอบคอบ และการกระทำเช่นนี้เป็นไปโดยช้าก็ซ่าง โดยช้าล่ะคือไว จักบ่ล่ะ บ่ได้เอาความอยาก บ่ได้เอาความโลภ บ่ได้เอาความกระสัน อยากเป็นเร็วๆ อยากบรรลุเร็วๆ อยากนั่นนี่เร็วๆ นั่นน่ะ อันนั้นแหละเครื่องกั้น นั่นแหละ ฝึกไปเถอะ พวกนี้ สิเป็นเหตุให้เฮาเข้าถึงปฏิสัมภิทาพุ้นล่ะ การข่าวสารหยังมาต่างๆ ปุ๊บ เฮาก็ใคร่ครวญพิจารณาตามความเป็นจริงเรียบร้อยนั่น รู้แหล่งกำเนิดเกิดขึ้นมันน่ะ นิรุตติปฏิสัมภิทาก็เกิด ปฏิภาณปฏิสัมภิทาก็เกิด จังซั่น ก็เกิดไปเรื่อยแหละ ว่าคนที่มีมรรคมีองค์แปดในหัวใจอยู่แล้วนั่นนะ มีสัมมาทิฏฐิ ความเห็นตามความเป็นจริงอยู่แล้วนั่นน่ะ เป็นคนบ่ใจฮ้อนใจด่วนดอก เป็นคนที่ใคร่ครวญพิจารณาหาความจริง จนหายสงสัยเลย ลักษณะนั้น เรียกว่าให้เฮา ให้ทุกๆ คนน่ะสั่งสมสิ่งที่เป็นกุศล อิหยังล่ะ สั่งสมได้ง่ายสุด ก็ลมหายใจเฮานี่แหละ ง่ายสุด บ่ต้องไปอาศัยอิงแอบกับไผอีก เพียงแต่ว่ามีสตินึกถึงลมหายใจเข้าออกได้ มีสติระลึกรู้ในความรู้สึกแห่งตนเนี่ย เรียกว่ากาย เรียกว่าเวทนา มีสตินึกถึงความคิดของเจ้าของ บ่ให้มันคิดไปทางอื่น ไปหาบุคคลสัตว์สิ่งของ ให้มันคิดถึงเฉพาะลม และเป็นสติกำกับจิต เดี๋ยวมันสิคอยปรากฏการณ์ต่างๆ เกิดขึ้น คำว่าธรรม แม่นธรรมในธรรมก็เหมือนกันแหละ เฮาเข้าไปยึดติดอันใด หรือบ่ยึดติดอันใด ก็ว่าไป เราจั่งค่อยๆ เฮ็ดไป สั่งสมไป บ่ต้องไปด่วน บ่ต้องไปฟ้าวบรรลุหยังดอก ค่อยๆ เฮ็ดไป บ่ต้องฟ้าว บ่ต้องรีบ บรรลุบ่บรรลุนั่นก็ซ่างมัน อันเอาไว้ภายหลัง สร้างเหตุให้มันดีที่สุด เหตุคือลมนั่นแหละ เหตุมัน บอกวิธีที่ง่ายโลดเด้ย เหมือนกันกับพวกว่า อยากลัก อยากฝึกตาทิพย์ อยากฝึกหูทิพย์ อยากฝึกกสิณ อยากฝึก นั่นแหละหังสา ฝึกลมเถอะ ทุกอย่างมันรวมกันอยู่ในนี่แล้ว เวลามันเป็น มันเป็นของมันเองดอก เฮามีหน้าที่สร้างเหตุ หรือเรามีหน้าที่กระทำ ส่วนผลก็ต้องเกิดจากการกระทำอยู่แล้ว นั่นแหละ มันสิเป็นเอง หรือหลายๆ อย่าง อย่าง คือเขาถามแท็กซี่ ถามเขามาว่า ปวก หรือว่ามดระลึกชาติได้เหรอ ขึ้นอยู่กับตัวเฮา ตัวเฮานี่สิเฮ็ดให้มันเว้า ตัวเฮาสิเฮ็ดให้มันระลึกได้ เฮาเป็นผู้เปิดมัน เขาถามแท็กซี่ เลยยกตัวอย่างอันหนึ่งว่า พระพุทธเจ้า พวกชาวประมงจับปลาได้ตัวหนึ่งเป็นปลาทอง กบิลภิกษุในสมัยก่อนนั่นแหละ เพิ่นตกนรกอยู่แล้ว แต่ว่าด้วยผลบุญที่เพิ่น บุญกรรมดีที่เพิ่นเฮ็ดไว้ เวลาก็เลยคือได้ขึ้นมาพักผ่อนแหน่ พักผ่อนก็มาเกิดเป็นปลานั่นแหละ แต่ว่าเป็นปลาทอง โดยผลของการทรงผ้ากาสาวพัสตร์ โดยผลของการทรงธรรมโดยเบื้องต้นคิดดีอยู่ แต่ว่าระหว่างพวกนี้เอิ้นว่าต้นดีแต่ว่าปลายคด ก็เลยได้รับผลกรรมตัวนั้น ตกนรกแล้ว พักผ่อนนี่หมายถึงว่าพักร้อน ก็เกิดเป็นปลา หมู่ชาวประมงจับได้ ก็เลยมาถวายให้พระราชานั่นแหละ มันเป็นเรื่องแปลก เลยเอาเขามาถวายพระพุทธเจ้าพร้อม พุทธเจ้าเลยว่า เราจะทำให้ปลานี้พูด จึงบอกว่า ดูก่อนกบิล พี่สาว น้องสาวของเธอไปไหน บอกว่าอยู่ในนรก แล้วแม่ของเธอไปไหน อยู่ในนรกนะ แล้วเธอล่ะจะไปไหน เอาหัวฟาดใส่กับพื้นตาย ไปนรกอีก นั่นแหละ มันขึ้นอยู่กับกำลังของเพิ่นเด้อ คือเฮาเคยเว้าว่า ถามปวก เฮาสิเฮ็ดให้มันเว้า เฮาให้เฮ็ดให้มันระลึกได้ เข้าใจบ่ สูมาจากไส สมัยก่อนมันเอิ้นว่าปุโรหิตาจารย์ สูมีหน้าที่หยัง ตัดสินคดี สูคือบ่ได้มาเป็นปวก คดโกง ว่าแต่ผู้ใดจ้าง ผิดหรือถูกไม่สนใจ ผู้ใดจ้างได้เงินหลาย ให้ผู้นั้นชนะ จั่งซั้นแหล้ว ผู้ใดจ้างได้เงินหลาย บ่ได้เกี่ยวกับผิดกับถูก คุณธรรมบ่มี ได้เงินอย่างเดียว สูตายจากนี้สูสิไปไส ก็ไปนรก เบิ่ง นั่นแหละ คือเฮาเฮ็ดให้มันเว้า บ่แม่นเขาระลึกโดยตัวเขาเอง เขาบ่ได้ระลึกโดยตัวเขาเอง แต่ว่าอย่าลืมว่าสัตว์บางชนิดบางพวกหรือบางโต สามารถระลึกได้โดยตนเองเด้ บางคนไปเกิดเป็นหมาอยู่เฮือนเจ้าของ ว่าเด็กน้อยมันตาย คิดฮอดแม่ ไปเกิดเป็นหมาอยู่เฮือนเจ้าของเอง แต่ว่าผู้แม่บ่ฮู้ดอก แต่ผู้ลูกอาจฮู้ได้ หมา จั่งซั้นแหล้ว ยังเว้าเรื่องของหลวงปู่เปียน หมาตัวนั้นว่าตั้งแต่พระมาบิณฑบาต แล่นออกมา คือมันมาถ่า ถ้าไปบอกแม่มันใส่บาตร แม่บ่ต้องเฝ้า บ่ต้องเฝ้าทางพระ พอแต่พระมาปุ๊บมันก็แล่นไปเห่างั่งๆ ขึ้น เอ๊ะ สองครั้งสามครั้ง หลายครั้งเข้า เพิ่นก็เลยเกิดความสงสัย น่าก็ลองเลยนึกพิจารณาลองเบิ่ง นั่นแหละ ก็เลยว่า โอ้ย โยมเอ้ย อันหมาตัวนี้คือลูกสาวเจ้ากลับมาเกิดนำเจ้าใหม่เด้อ รักษามันดีๆ ตอนนี้มันสำนึกได้แล้วว่า นี่มันสำนึกได้ เห็นบ่ มันสำนึกได้แล้วว่ามันเคยเว้าบ่ดี ทำบ่ดี มันเลยมาเกิดเป็นหมา อยู่เฮือนเจ้านั่นแหละ นั่น ก็จั่งซั้นแหล้ว เพิ่นก็เปิดให้จั่งซั้นแหล้ว นี่เว้าเรื่องปู่เปียน อ่านจากตำราอันนี้ ก็สิรู้แจ้งจริงๆ บ่รู้ดอก เฮาบ่เป็นเพิ่น เฮาบ่เป็นเพิ่น เฮาบ่แม่นความคิด บ่แม่นความรู้สึกเพิ่น ถ้าเว้าเรื่องของตัวเองนี่ ได้ เพราะมันเป็นเรื่องของตัวเอง ขนาดบ่แม่นเรื่องของตัวเอง บางอย่างมันก็ผ่านเข้ามาได้แหม มันก็ยังผ่านเข้ามาให้เฮาซ่อยเหลือนั่นนี่นะ นั่นแหละ ว่าตอบคำถาม สิ่งเหล่านี้บ่แม่นเฮาพยายามสิอยากให้มันเป็นเด้ เฮาบ่อยากรู้หยัง ตะกี้อยากรู้อยู่ อยากเป็น อยากหูทิพย์ อยากตาทิพย์ ถอดจิต อยากเป็นเบิดทุกอย่าง ฝึกหัดเอาจนเป็นพุ้นละ บาดหลวงตาว่า เป็นหยังกะซ่าง สิ่งที่มึงเป็นอยู่นั่นคือมึงทุกข์ หลวงตาบัว รู้จักบ่ บ้านตาด เฮาเว้าได้เต็มปาก อันนี้เว้าเต็มใจพร้อม เป็นหยังกะซ่างเถาะ มึงก็ทุกข์กับสิ่งที่มึงเป็นนั่นแหละ ว่าซั่น แต่ว่าเพิ่นได้เป็นผู้ไล่ไปฝึกนั่นฝึกนี่ บาดไปฝึกมาแล้วกันว่าเอี้ยภาษาจั่งซั้นนี่มา มันเป็นตาน้อยใจบ่ เป็นตาฆ่าตัวตายคือหยังนี่เด้ จักบ่ล่ะ มาคิดเบิ่งมันเป็นตากับ มันพอแฮงเด้อ ผู้หนึ่งไปเฮ็ดมาจนเป็น จักบ่ล่ะ คือสิเอามาอ้าง เอามาอวด ว่าเฮ็ดเป็นแล้ว เฮ็ดได้แล้ว สิมาแสดงให้เบิ่งพร้อมนะ ความหมายเฮาน่ะ มันลิงโลด มันขึ้นเอิก จักบ่ มันหยิ่งผยอง จักบ่ มันดูถูกผู้อื่นพร้อม มันบ่ธรรมดาเด้ ความหยิ่งผยอง ความมีมานะทิฏฐิ ความเข้าใจว่าเจ้าของเก่ง นั่นแหล้ว บาดเพิ่นสิเว้าว่าเอี้ยภาษาจั่งซั้น ถ้ามึงออกจากฮูดังน่ะ มึงทุกข์แน่นอน เว้าคำนี้แหละ มันอยู่ธรรมดา ผู้หนึ่งไปเฮ็ดมารอดล้มรอดตาย จักบ่ล่ะ เอี้ยนี่นะ มันเป็นตาขี้เดียดคือหยังนี่เด้ ความหมายเพิ่นเนาะ ก็สิแม่นตั๊ว คือขี้นี่นะ ความหมายมัน จั่งซั้นแหล้ว นั่นแหละ หลายๆ อย่าง ตะกี้อยากฮู้อยากเห็น อยากเป็นนั่นนั่นนี่นี่ มีเบิดนั่นแหละ ก็วางตัวนั้นลงแล้วมันก็แล้วดอก เป็นหยังบ่เป็นหยังก็ซ่างดอกบาดนี่ ไปเลยเด้บาด มันก็แม่นความเพิ่นเด้บาดนี่ อยู่ไปฝึกบาดนี่ ฝึกเบิ่งลมนั่นแหละ ฝึกเบิ่งลม พอแฮงอยู่ดอก อันนั้น ฝึกเบิ่งไปเบิ่งมาหั่นแหละ ก็เริ่มเห็นความคิดเจ้าของเองตั๊ว บ่ซั้นสิว่าดูกาย หมายถึงลมหายใจนี่แหละ เห็นจิต เห็นความคิดนั่นแหละ เห็นจิต ตามธรรมดาแล้ว ถ้ามันอยู่ซื่อๆ มันบ่เป็นหยังเด้ แต่ว่าถ้ามันไปคิดถึงสิ่งนั้นสิ่งนี้เนี่ย จึงบอกว่าดูกายเห็นจิต ดูความคิดเห็นเวทนา เวทนาใหญ่เด้ พอใจกับไม่พอใจ โตเกิดโตตาย โตพาเกิด โตเที่ยวพาเกิดพาตายเลย ดูกายเห็นจิต ดูความคิดเห็นเวทนา นั่นแหละ มันก็ดูจิตก็เห็นจิตเท่านั้นแหละ มันก็เห็นธรรมทั้งปวงตั๊ว รู้จักตนก็รู้จักทั่วโลกก็นั่นแหละ แต่ในความรู้จักทั่วโลกแล้ว มันบ่อยากสนโลกเด้ มันบ่อยากสนโลกดอก แต่ว่ามันยังมีสิ่งต่างๆ เข้ามาเกี่ยวข้องคือเก่า บ่อยากฮู้ บ่อยากเห็น บ่อยากเป็น ได้เกี่ยวข้องคือเก่า กับสิ่งนั้นสิ่งนี้ลึกลับ บ่ว่าแต่สิ่งนั้นสิ่งนี้ลึกลับ ไปบิณฑบาต มีหมาขี้เหี้ยนตัวหนึ่ง มาฮอดกอด ไห้เด้ หมาก็ไห้เด้ เห็นบ่ล่ะ มันระลึกได้อยู่เด้ บ่แม่นว่ามันบ่ระลึกได้เด้ โดดกอดบ่ให้ไปคือเด้ แล้วก็ไห้ซะก่อน ไห้หงิงๆ นั่นแหละ ได้ 3 มื้อมันก็ตาย นั่นแหละ มันก็มีแนวเกี่ยวข้องกันจั่งซั้นแหละ ตายก็ตายตั๊ว ตายแล้วไปดี กูบอกมึงแล้วตั๊ว มึงคือบ่ฟังความกู เด้ ก็บอกกับหมาล่ะ มันสิไปตรอมใจแนวใดมันแล้ว มันก็ตาย ไปเกี่ยวกับไก่อีก อยู่คนละฟากทางได้ ไก่ก็ดี พอแต่เห็นเท่านั้น มันเขี่ยกินให้ลูกมันอยู่ เขี่ยให้ลูก พอแต่เห็นมันแล่นมาจิกตีน จิก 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 จิกแล้วก็ตีเอา ตีเอาเด้ ก็ยืนให้มันเฮ็ดจั่งซั้นแหละซะก่อน บัดตีแล้วๆ แปลกบ่ล่ะ มันสินั่งลง ไก่นั่งหงุบลง แล้วเอาแก้มถู เอาแก้มไก่นั่นน่ะ จักบ่ ถูนำหลังตีนเฮาน่ะ ถูไป ถูมา ถูมา ถูไป ไก่ก็ไห้ ไก่ก็มีน้ำตา ไห้ น้ำตายังเปื้อนตีนอยู่เลย นั่นแหละ จักว่า สูไปหาซื้อไก่ตัวหนึ่งมาให้กูนะ เขาสั่งเฮาอยู่แล้ว เขาฆ่าถิ่มซ้ำ นั่นแหละแผนกู จักว่าล่ะ สำเร็จ เขาฆ่ากิน ฆ่าก็ฆ่าตั๊ว มันใจของมันอยู่นำเฮาพี้ มันติดเฮาพี้ มันติดในรูปร่างกายเฮาพี้ ก็ไปทางสูงตั๊ว จักว่าล่ะ นั่นแหละ บ่อยากเกี่ยวก็ยังได้เกี่ยว บ่อยากเป็นก็ยังบ่ได้เป็น บ่ได้อยากอยู่ก็ยังได้อยู่ นั่นแหละ ฝึกไปเถอะ บ่ต้องไปอยากนั่นนี่คือเพิ่นดอก ตะกี้เฮาอยาก อยากเป็นจั่งซั้น อยากเห็นจั่งซี้ อยากแสดงนั่นนี่ได้ เดี๋ยวนี้ซื่อๆ อยู่ มันยังมีแนวมาเกี่ยวมาข้องคือเก่าหั่นแหละ หลายอันหลายอย่าง สิ่งลึกลับจั่งซี้ มาขอความช่วยเหลือ นั่นแหละ ถ้าเฮาบ่อยากแล้ว มันยังมาดอก แนวจั่งซั้น คือหลายๆ อย่างที่มันมานั่นแหละ บ่อยากได้เงิน เงินก็มา บ่อยากได้ทอง ทองก็มา บ่อยากได้อีหยังก็ได้อันนั้นแหละ มันแปลกประหลาดบ่ล่ะ เป็นจั่งซั้นแล้ว ก็ได้เอามาหยังก็บ่มาเฮ็ด อันใดมันเป็นประโยชน์กับสาธารณกุศลได้ก็เฮ็ดไปเลยโลดล่ะ อันนี้มันบ่แม่นอันปีติเด้นี่ มันจะถืกฝ่ามือ มืนตา นอนหาแมงบ่ ลูกบักห่านี่ พ่อกับแม่มาอยู่บ่ล่ะ ไปล้างหน้า มืนตา มันก็หยอกผู้นั้นผู้นี้ตั๊ว เป็นตาหยอกเป็นหยังเบิ่งนั่น พุ้นน่ะ คอโตๆ มันก็เบิ่งแล้ว มันก็เป็นตาย้านแล้ว มันก็สั่นเข้า มันก็บ่อยากหลับตั๊ว จะล้างหน้า ฝึกหัดตนเองตั๊ว ถ้าไปอยู่พุ้นมันไปหยอกเขา ถ้าไปอยู่พุ้นนะฮะ หยอกเขา นั่นแหละบาป เห็นบ่นี่ นี่ละเอิ้นว่าบาป มันขึ้นสนองง่ายๆ เด้ เขานั่งนิ่ง เขาก็เบิ่งของเขา เขาควบคุมความรู้สึกทางนอกเขา แม่นมันสิสงบบ่สงบก็ซ่าง หมายถึงตัวเขานั่งอยู่นั่น นิ่งเด้ คิดจั่งใดก็ซ่าง แต่ว่ามันนิ่งไว้ เป็นพระสันตกายไว้ก่อน นิ่งไว้ เพิ่นนี่ก็เอามือไปเคลียร์ตีนเขาล่ะ เกาขา เคลียร์ตีน คิดแขน คิดขาเขา นิ่งส่วงเขา เขาบ่ปาก เขาบ่เล่นนำ แหย่หูดังเขาติ นี่แหละบาป รู้จักบ่ มันคืนสนองเร็วๆ มันบ่ได้เป็นชาติหน้าเด้ ไปล้างหน้า มันนั่งงกงักงกงัก หรือว่าซั่นก็เอายาหม่องมาทาตา มันไห้อยู่นี่ นั่นแหละ ฝึกไปเรื่อยๆ เอาเฉพาะ สั่งสมเฉพาะ ว่าแต่ความคิดเห็นของเฮาเองนะ ถูกต้องตามความเป็นจริงแล้ว อย่างอื่นก็รวบมากันเอง ฝึกไปเรื่อยๆ การคิดดีจั่งซี้ คิดทางใดล่ะ คิดที่มันบ่เบียดเบียนทำลายผู้ใดเสียชีวิตทรัพย์สิน อาจจะคิดถึงบทสวดคำสอน ทรงจำคำสอนพุทธเจ้าบทใดบทหนึ่ง บทพระปริตร บทวิรูปักเขก็ได้ บทโพชฌงค์ก็ได้ บทกรณี บทอเสวนา บทยานี บทธรรมจักร บทนั้นบทนี้ เอิ้นคิดดี คิดดี นี่ก็แม่น เรียกว่าสั่งสมแต่สิ่งดี หมู่พระภิกษุหรือไผอยากสวดปาฏิโมกข์จั่งซี้ก็หาท่องปาฏิโมกข์ไปตั๊ว เอิ้นว่าหาเครื่องอยู่แห่งความคิดของเฮาเอง ตามธรรมดาแล้ว แต่ว่าจิตนี่มันสิอยู่ว่างๆ ของมันดอก แต่ว่าอาศัยสัญญา อารมณ์ความรู้สึกเก่าๆ มันเลยไปคิดถึงบุคคลสัตว์สิ่งของอันที่เฮาคุ้นเคยกัน สัญญา มีความรู้สึกดีมั่งร้ายมั่งกับบุคคลสัตว์สิ่งของนั่นแหละ มันก็เลยคิดไป จิตมันอยู่นิ่ง ความคิดไป เลยเอิ้นจิตมโน มโนไป คิดไป เมื่อคิดไปแล้วกับจินตนาการต่างๆ ก็เกิดอารมณ์ความรู้สึกพอใจบ่พอใจ วิญญาณเกิด ภพเกิดตั๊ว บาดนี่เฮาเอาความคิดของเฮานี่ ไปอยู่กับความทรงจำ จำอันใหม่นี่แหละเว้ย อย่าจำอันเก่าหลาย ธรรมะนี่เป็นของใหม่ล้ำสมัยเด้ บ่แม่นของเก่าค้ำค่าค้ำคือเด้อ ถ้ามันชินกับธรรมะมันก็ไปนิพพานเบิดแล้วตั๊วป่านนี่เนาะ จำของใหม่แน่ละเว้ย ไปจำบทสวดคำสอนพระพุทธเจ้านี่แหละ เอาคำสวดคำสอนตัวนั้นตัวนี้ขึ้นมาทรงจำ เฮ็ดให้มันคล่องปากขึ้นใจ แล้วก็แปลพร้อมกับรู้แจ้งตามความเห็นเป็นอย่างดี เข้าใจรู้แจ่มแจ้งขึ้นมาเรื่อย บทธรรมจักรจั่งซี้ ตะกี้เขาก็สวดได้ ทเวเม ภิกขเว อันตา ปัพพชิเตนะเนี่ย แต่แปลว่าจั่งใด บัดนี้ก็เอาคำแปลมาใคร่ครวญแล้วพิจารณาลงไปในหั่น เอาจนว่ามันรู้แจ้งแตกฉานพุ้นตั๊ว นั่นแหละ คำภาษาบาลีมคธก็ได้ การแปลนี่ก็ได้ ทรงจำมันจะคล่องปากขึ้นใจ รู้แจ้งแทงตลอด โดยความหมายของมัน เข้าใจความหมายละเอียดลึกซึ้ง นั่นแหละ จำอันใหม่แน่ละเว้ย บ่แม่นจำแต่อันเก่า อันเก่ากูซังอีนั่น กูฮักอีนี่ จักสิอยู่จั่งใดเด้ ว่าเนาะ อันเก่า นั่นแหละเอิ้นจำเก่า สัญญาละสัญญาบ่เป็น ก็เลยเอาตัวสัญญาใหม่เข้ามาใส่ สัญญานี่เป็นสัญญาที่บ่เบียดเบียน บ่ทำลายไผ สัญญาใหม่นี่ สัญญาทรงจำคำสอนพุทธเจ้านี่ บทกรณีจั่งซี้ กิจที่คนฉลาดพึงกระทำจั่งซี้ มันแปลว่าใด กรณียมัตถกุสเลนะ จันตัง สันตัง ปะทัง อภิสเมจา นี่มันแปลว่าจั่งใด เฮาก็ทรงจำถ้อยคำ เป็นภาษาเก่า รักษาคำเก่า วจนะเดิมของเพิ่นไว้ แล้วเฮาก็มาอ่านในคำแปล ศึกษาคำแปลให้มันเข้ากับเจ้าของเอง นั่นแหละเอิ้นว่าใส่สัญญาอัน มันเป็นสัญญาใหม่นะ สัญญาใหม่ตัวนี้มันไปทางดีเด้ เวลา บทใดบทหนึ่งที่เฮาบ่ทันได้แปลได้ บ่ทันเข้าใจได้ เฮาก็เอามาแปลเอาอยู่หั่นเลย นั่นแหละ เอิ้นว่าสั่งสมแต่สิ่งที่มันเป็นกุศล นี่เอิ้นว่าสั่งสมกุศล เฮาสั่งสมสิ่งเหล่านี้น่ะ คิดถึงยามใดมันก็บ่ได้เดือดร้อนเด้ล่ะ บ่ให้ผู้ใดอันเสียชีวิตและทรัพย์สินย้อนแหม บ่ได้กังวลว่าผู้ใดสิมาตีมาฆ่ามาจับเฮาเด้ล่ะ แม่นบ่ล่ะ จั่งซั้นแล้ว สั่งสมให้มัน โอวาทปาฏิโมกข์เพิ่นก็แสดงไว้แล้วแหม สัพพะปาปัสสะนี่ อะกะระณัง กุสะลัสสูปะสัมปะทานี่ สะจิตตะปะริโยทะปะนังนี่แหม จงทำจิตให้เขารอบปลอดจากอกุศลทั้งปวง คืออย่าไปคิดถึงมัน สิ่งที่บ่ดี สิ่งที่คิดถึงแล้วเร่าร้อนและกังวลนั่น จงคิดถึงแต่สิ่งที่มันไม่เร่าร้อนและกังวล ไม่กังวลนั่นนะ แต่คิดถึงมื้อนี้ก็ได้นี่ นั่นแหละ คิดถึงคำสอนพระพุทธเจ้า โดยการทรงจำคำสอนเพิ่น บทสวดมนต์ บทสวดมนต์ภาษาเฮาว่า แท้ก็คือคำสอนพระพุทธเจ้านั่นแหละ แม่นบ่เป็นคำสอนพระเจ้าโดยตรง ก็เป็นคำสอนของหมู่อริยสงฆ์มื้อนี้ นั่นแหละ หรือเป็นการใช้สัจจกิริยาต่างๆ ก็ว่าไป นั่นแหละ ทรงจำเอาแนวหมู่นี้ เอามาแทนของเก่าของเดิม เพื่อบ่ให้มันผุดขึ้นมา ของเก่าก็คืออารมณ์ที่พอใจกับบ่พอใจ บุคคลที่รักมั่ง บุคคลที่เกลียดมั่ง แล้วก็สร้างเฉพาะที่มันเป็นสาธารณประโยชน์และเป็นกุศลไปพร้อม จ้ะ การสร้างสาธารณประโยชน์และกุศลนี่เป็นบารมีสูงเด้อ มันธรรมดาเด้ คนส่วนมาก คนหมู่มาก ได้รับผลประโยชน์มาก เฮาบ่ได้จำเพาะเจาะจง สร้างศาลาริมทางที่เป็นที่พักพิงคนเดินทางไกล รอรถหยังก็ว่าไป นี่เอิ้นว่าสาธารณประโยชน์พร้อม จั่งซั้น สร้างถนนหนทาง ปลูกต้นไม้ ขุดบ่อน้ำ ให้โรงทานต่างๆ ปลูกต้นไม้จั่งซี้ มันบ่แม่นแต่คนสิได้กินหมากกินผลเด้ สัตว์อื่นๆ ก็ได้กินนำเด้ จั่งซี้แหล้ว มันเป็นทรงพรหมวิหารเลยเด้อันนี้ เป็นบารมีอันยิ่งคือกันเด้อันนี้ และที่พาเฮ็ดแต่ละอันแต่ละอย่างหั้นนะ มีแต่เป็นเครื่องหนุนให้มัน เฮาฟังเบิ่งคือซ้า หังบ่แม่นเด้ มันเร็ว จักบ่ จึงบอกว่าทุกคนวางจิตเป็นกลาง มันเป็นเด้อ ถ้ามีเมตตาแล้ว รักผู้อื่นเสมอตน รักตนเสมอผู้อื่น แม่นมันบ่รักจริงๆ ก็ช่างมันเถาะ แต่ว่าควบคุม ให้เห็นเข้ามาว่าโตเฮาเองก็บ่อยากให้ผู้ใดมารังแกเบียดเบียนเฮาเอง แล้วเฮาสิไปเบียดเบียนรังแกผู้อื่นเฮ็ดหยัง มันก็ลึกซึ้งเข้ามาตั๊ว แล้วมันก็เริ่มฝึกหัดซอยผู้อื่นโดยบ่หวังสิ่งใดตอบแทนมั่ง บ่หวังสิ่งใดตอบแทน ถึงมันสิหวังลึกๆ อยู่ก็เฮ็ดดูเข้าดูเข้า มันก็คิน มันก็ขาดไปเองดอก แม่นบ่ล่ะ ต่อมาก็มุทิตา มีความร่วมยินดีพอใจหรือโมทนากับบุคคลที่เขากระทำดี คนที่ย่องผู้อื่นว่าดีนี่ยาก ยากเด้ บ่ธรรมดาเด้ เนาะ ยากอยู่เด้อ สิไปเอาว่าผู้นั้นดี ผู้นี้ดี ผู้นั้นเป็นตาเอาอย่าง แบบนั้นแบบนี้ ยากเด้ ส่วนมากมีแต่ยกตนเป็นคนสำคัญขึ้นมา มีแต่ตนเองดี ผู้อื่นเลว จั่งซั้น แต่ที่สำคัญอีกอันหนึ่งคือวางจิตเป็นกลาง อภัยให้กันก็เป็น วางจิตเป็นกลางเสมอภาค จั่งซั้น คืออุเบกขานั่นเอง แล้วเฮาทำสิ่งใดต่างๆ จึงบอกว่า เฮ็ดซื่อๆ เฮ็ดเฉยๆ เฮ็ดบ่ได้อยากได้หยัง แล้ววางจิตเป็นกลางไปเถอะ มันก็เป็นการตัดกิเลส 1,500 อย่างที่เฮาออกกิเลส ปัญหาตัณหา 108 นั่นแหละ มันก็ค่อยวางของมันเอง โดยบ่ต้องวาง เฮ็ดจนชินแล้วมันบ่วางดอก เอ้ย มันก็วางของมันเองดอก บ่แม่นบ่วาง เฮ็ดจนชินเข้า ชินเข้า มันก็เลยเกิดกลายเป็นความเคยชินที่ให้โดยไม่หวังสิ่งใดตอบแทน นั่นแหละ แล้วก็มีคำถามหนึ่งที่เขาถามว่า เป็นหยังคือว่าแต่อุทิศบุญ อุทิศบุญแท้ เวลาเฮาให้ทานก็ใส่แต่คำว่าอุทิศบุญ ทาน ถ้าคำว่าทาน คำว่าศีล คำภาวนา รวมแล้วเลยเอิ้นว่าบุญ รวบคำ ก็เลยลัดสั้นเอาว่า ขอบุญนี้จงถึงแด่ ทานก็เป็นบุญ ศีลก็เป็นบุญ ภาวนาก็บุญ ก็เลยรวบเอาศีล ทาน ภาวนาทั้งหลายนี่ ทาน ศีล ภาวนาทั้งหลาย มาใส่คำว่าบุญ แยกย่อยให้ก็แยกย่อยให้แล้วเด้ซั่น ถ้าบ่อันมั่นใจ ผลทานบุญกุศลกรรมดีนี่ครบเบิดเลยล่ะ ถ้าบ่มั่นใจว่าขอบุญนี้จงถึงแด่ แต่ของเฮามันใส่บุญนี้จงถึงแด่ บารมี 10 ก็บุญเบิดนั่นแหละ เฮาก็ใส่คำว่าบุญ ทานก็เป็นบุญ ศีลก็คือการบ่รังแกเบียดเบียนทำลายผู้ใด แม้กระทั่งการคิด ภาวนาเฮาก็ข่มจิตของเฮาเองอยู่แล้วว่าบ่ให้ไปฆ่าไผ อยากบ่ล่ะ แต่คนบ่ดีฆ่าแม่งโลด ซั่นแหละ มีถามว่า อุทิศบุญให้กันบ่ได้ ให้บ่ได้ก็บ่ต้องอุทิศตั๊วเนาะ ก็ผู้คิดว่าจั่งซั้นเว้ย บุญตัวลึกตัวในที่เฮาบอกว่ามันเอาให้กันบ่ได้ หมายถึงความสงบ ที่ตัวเฮาว่าความสงบเด้อ ความสงบนี่เอาให้กันบ่ได้ แต่ว่าบุญอันเกิดจากการให้ทาน อันจากการรักษาศีล อันเกิดจากการภาวนา มันอุทิศไปได้ หมายถึงให้ได้ ก็ขึ้นอยู่กับบุคคลที่สิโมทนาหรือบ่โมทนาน่ะก็ต่างหาก แต่บุญอันเกิดจากความสงบจากการภาวนานี่ มันถอดความรู้สึกตรงนี้ให้กันบ่ได้ มันถอดนี่หมายถึงถอดออกจากนี่บ่ได้ แต่ว่าเว้ารวมๆ รวมใหญ่ ว่าซั่นพุทธเจ้าสิสอนบ่ให้อุทิศบุญแหม มารดาบิดาที่ตายแล้วก็ให้อุทิศบุญแหมนะ อย่าแปลกแหวกแนวหลาย เฮาหมายถึงความสงบภายในอันเป็นของเฉพาะตน ที่ว่าเอาให้กันบ่ได้ดอก มันคนละอย่างกัน นั่นแหละ จั่งหลายๆ คำถามก็ดีอยู่ มันก็สิได้ตอบ ตอบให้ ตอบค่อยๆ แยกย่อยซอยไปเรื่อยๆ แหละ จั่งซั้น แต่ว่าที่พาเฮ็ดมานี่มีแต่วิธีลัดเบิดนั่นแหละ แต่ว่าจะอยากลัดกว่านั้นอีกหลาย เนาะ แท็กซี่ มีแต่คิดเอาเด้เดี๋ยวนี้ คือหลายๆ คำถาม มีแต่อยากลัดเอาแบบ เฮ็ดจั่งใดสินิพพานปึ๊บเนี่ย โอ้ย มันนิพพานปึ๊บแบบนั้นบ่ได้ อยากนิพพานก็เซาคิดซั่นตั่วเนาะ มันบ่ได้ยากเด้ล่ะ พูดถึงว่าความยากหรือความง่ายก็ดี หยุดคิดเด้ล่ะ เท่านั้นแหละ เจ้าสิหยุดด้วยวิธีใดล่ะ นั่นแหล้ว หยุดคิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็นนี่ มันจบแล้ว แค่นี้ นิพพานบ่แม่นดับ บ่แม่นสูญ บ่แม่นหายไปไสดอก อยู่กับโลกเฮานี่แหละ มันบ่ได้หายไปไหน อยู่กับแบบนี้แหละ แต่พระอรหันต์ที่เพิ่นว่าเพิ่นนิพพานแล้ว เพิ่นไปอยู่ไสซั่น เวลาเพิ่นมีชีวิตอยู่ก็เลย ก็อยู่คือโลกนั่นแหละ แม่นบ่ล่ะ คือพระพุทธเจ้าล่ะ ว่าเพิ่นบ่รู้แจ้งแตกฉานนิพพานแล้ว ถ้าว่านิพพานมันหายดับไปเลย เพิ่นก็ดับไปเลย ซั่นตั่ว บ่ได้ ผู้ใดสิเอาแนวนี้มาสอนได้เนาะ ซั่นล่ะ เขาเจ้าบ่อยากได้ บ่อยากเป็น เท่านี้ เฮ็ดจั่งใดสิบ่อยากได้ บ่อยากเป็นละบาดนี่ ก็อยู่ในฮูดังนั่นแหละ อยู่ที่มันง่ายบ่แฮงดอก อันอื่นๆ มันยังรอบโลกอยู่เด้ เป็นเครื่องอยู่ เครื่องเล่น เครื่องข่มจิตซื่อๆ เด้ ฝึกกสิณจั่งซี้ก็เป็นแค่นั้นแหละ ดีบ่ดีมันหลงไปทั่วทีปทั่วแดน เห็นบ่ คืออันพระเทวทัต เห็นแล้วบ่ล่ะ จั่งซั้นตั่ว เย่อหยิ่ง ก็เสื่อมทรามลงไปจั่งซั้นน่ะ เทวทัตก็เลย นั่นแหละ เขาบอกว่า เฮ็ดแบบบ่ต้องอยากเถาะ เฮ็ดไปเถอะ บ่ต้องอยากได้หยัง บ่อยากเป็นหยัง มีแต่ความสงบก็บ่ต้องอยากดอก แต่ว่ามันมีความรู้สึกอยู่ในลมหายใจเข้าออกนี่นะ สติรู้ลมเข้าออก ความรู้สึกนิ่มนวลอยู่ในกลางหน้าผากเฮาก็เอาละ เฮ็ดอยู่แค่นี้แหละ บรรลุหรือบ่บรรลุก็ซ่างหัวมันดอกอันนั้นนะ มันเป็นจั่งใดบรรลุแล้ว ผู้ใดเป็นพระอรหันต์มาบอกหน้าเป็นแบบใดเนาะ มันหอลอยอ่อนโตนอ่อนโตนอยู่บ่ หรือว่ามันต้องมีอิหยังแปลกประหลาดขึ้นมาบ่ มันบ่แปลกประหลาดนะ ก็ซื่อๆ อยู่นี่แหละ ธรรมดา ธรรมดา ยามฮ้อนเพิ่นก็ฮ้อนคือกัน หิวก็หิวคือกันนั่นแหละ หนาวเพิ่นก็หนาวคือกัน ไข้ป่วยคือกันนี่แหละ แต่ว่าความคิดของเพิ่นบ่อยากได้ บ่อยากเป็นหยังแล้ว มันบ่มีความคิดออกไปแบบนั้นแล้ว เหลือแต่ความคิดที่ใช้กับโลก ใช้กับคน เวลาคุย เวลาวันนั้นนี่นะ คิดอยู่อันนี้ หังบ่มีอารมณ์ในหั้น บ่มีความยืนยัน บ่มีความตัดสิน ผิดถูกก็บ่ นอกจากสิโปรดเอาเฉพาะบุคคลที่ยอมรับกัน แต่ในหัวใจที่ว่าไปสุดโต่งข้างใดข้างหนึ่ง บ่เด้ เขาเจ้าวางจิตเป็นกลาง นั่นแหละ วิธีอยู่ก็อยู่ในลมนั่นแหละ แค่นั้น มันบ่เป็นอย่างอื่นดอก พระอรหันต์นั่น ธรรมดานี่แหละ ธรรมดาก็คนธรรมดาอีก มีแต่คนล่ะไปแต่งความนั้นความนี้ให้เพิ่น ให้เพิ่นอิหยังต้องเลิศหรู ต้องแบบเนาะ เพิ่นธรรมดาคัก ไปทางใดก็ปึ้งปังไปโลด บ่ได้มีขบวนยาตราอิหยังดอก ล่ะ ฝึกไปเรื่อย พวกเฮาอยู่ในฮูดังโลด คิดเบิ่งดีๆ เด้อ ถ้าเฮาออกจากลมหายใจตัวเอง เฮาออกจากความรู้สึกในกายตัวเอง ทุกข์โลดเด้ เนาะ คิดเบิ่งดีๆ โลด เอาเจ้าของแล้วประกันตัวเอง คิดถึงบ้านแล้วห่วงนั่นห่วงนี่โลดแหล้ว โอ้ย อยากไปเฮ็ดนั่น อยากไปเฮ็ดนี่ อยากไป อยากไปเนาะ คือพวกนักบวชทั้งหลาย พี่เข้มมันว่ามันคิดฮอดแม่มัน มันคิดฮอดเรื่องใด อยากไปเฮ็ดเวียก อยากไปทำงานหาเงินซ่อยอีแม่ว่าซั่น อ้าย บักห่ามึงเอ้ย มึงอยู่นี่แหละ มึงซ่อยแม่มึงคักแล้ว เพราะว่าหยัง มึงออกไป มึงไปหาเงินเล่นไฮโล มึงสิไปขอเงินแม่มึงเล่นไฮโล แล้วก็ไปยืนเบิ่งในวงไก่ตีมัน แล้วก็เลาะบ้าน ย่างเตะเสะพุ้นเตะเสะพี้ซื่อๆ นี่แหละซ่อยคักแล้ว หาเงินได้หลายกว่าเก่าอีกแม่มึง ใช่แล้ว บุ้ย มันคิดไปทาง คิดว่าดีเด้ อยากว่าแบบ มันสิขยัน ขยัน มันอยากให้สึก จั่งซั้นตั่ว อันใดก็ดีไปเบิด เนาะ จั่งซั้นแหล้ว งานก็หมั่น พวกเด็กน้อยอยู่ขอนแก่นนั่นดิ มันมาบวช มันบ่ทันได้ครบเดือนซ้ำบ่ อยากไปเรียนพิเศษ เอ้า ตอนตะกี้มึงคือบ่เรียน มึงมาอยากเรียนหามึงหยัง อันตอนมึงบวชนี่ ขยันขนาด อันตอนนี้ ตอนอยู่ตะกี้เล่นโลโลเลเล เล่นนำเกม เล่นนำคอมแคมอันนั้นไปเด้เนาะ บัดมาบวชแล้ว เฮ้ย คือจั่งสิเรียนเก่งเป็นที่หนึ่งนี่ มันจะไปเรียนพิเศษอย่างนั้นจั่งซี้ เพิ่นเว้าไป กูจักเบิดนั่นแหละ พิเศษบ่พิเศษก็เลย แล้วมันจะเป็นตาไป มันจะดึงออกอีหลีเด้ บ่ธรรมดาเด้ นั่นแหละ คิดเบิ่ง ถ้าเฮาอยู่ในลมหายใจเฮาจริงๆ มันบ่เป็นหยังเด้ ถ้าคิดออกไปแล้ว เบ้ย มีแต่แนวมันๆ โดยเฉพาะพวกภิกษุนักบวชทั้งหลาย มันสิสร้างนั่นสิวางโครงการนั่นนี่ คือพวกสึกไปหาขายหยัง ขายไก่ย่างบ่ มันขายได้โดนปานใด มันก็กลับคืนเข้ามาใหม่ เห็นบ่ หยังก็ซื่อๆ ได้ลืมละ อ่องป่องหลักบักฮานั่นก็เลย อยู่นี่แหละ ใส่แว่นตา ย่างเฮ็ดอัตตะป่อง อัตตะป่อง อัตตะป่องไปดอก เดี๋ยววางแผนโครงการไว้ เฮ้ย เป็นตารวยคือหยังนี่เนาะ เฮ็ดจั่งซั้นได้แบบนี้ เฮ็ดจั่งซี้ ไปถึงพุ้นบ่แม่นติ นั่นแหละ อย่าออกจากลมหายใจแม่บาดนี้ เน้นเอาเป็นบุคคลบุคคลเลยเด้นี่ อยู่ในนี่แหละ แต่ละคนนั่นน่ะ ขยันคักโลดดอก มันจะออกไป มันจะสึก ก็มันออกจากลมหายใจมันก็เป็นนั่นแหละ ลองเบิ่งแม่ว่า อีกผู้หนึ่งก็อยากไปสร้างครอบครัว ซื่อว่าใดบ่ลืมซื่อแล้วล่ะ ได้สัญญากันไว้แล้วว่าซั่น สัญญาเถอะ สิไปสร้างครอบครัว มันสิจินตนาการไป สิพากันเฮ็ดจั่งซั้นจั่งซี้ สิได้แบบนั้นแบบนี้ เที่ยวหั้นเที่ยวนี่ สิมีเงินทองแบบนั้นเด้ มันสิจินตนาการไปดีดีเด้ มันสิจินตนาการไป มันสิสร้างภาพให้มันถูกกับอารมณ์เจ้าของ เรียกว่าล่ะ ไปเด้ แต่ว่าบ่ไปก็สิว่าเสียสัจจะ ว่าดี ว่าผมมีสัจจะ สัจจะอันนั้นแหละ สัจจะพาทุกข์ มันแม่นธรรมดาเด้อ การบวชก็ทั้งเป็นของยากพร้อม เป็นของที่ทำยากที่สุดอยู่แล้ว ถ้ามันง่ายก็บวชทันตัวตัดสินก็เลย เนาะ หมู่นั้นเด้ นั่งอยู่นำมันน่ะ ถ้ามันง่ายก็บวชเบิดทันตัว มีแต่พวกนี้แหละบ่ทันได้บวช เฮ็ดวัดซะก่อน พวกนี้มันมัน มัน บักบอบบี้อยู่บ่ โอ้ ถ้าย่องแน่เสนอหน้าโลดบักห่าเอ้ย ปานหมา ซื่อมันก็คือหมาอยู่แล้ว บอบบี้ ครับโลดเลย ก็ซื่อหมาเนาะ ก็เฮ็ดว่าได้ ก็บอบบี้ ซื่ออิหยังก็ซื่อคือหมานี่ยังว่า พวกบวชง่ายๆ คนที่ขยันตั้งแต่เริ่มต้นแรก บวชเข้ามาก็ขยันเด้ ขยันภาวนาเด้ ขยันเดินจงกรม ขยันภาวนา ขยันศึกษาในธรรมะใส่ตนเองเด้ พวกขี้คร้านก็ขี้คร้านคือเก่าล่ะ ฝึกพอแฮง แต่ว่าก็ฝึกได้คือว่าแหละ คือพวกนี้ตามมันนั่น บวชเข้ามานั่น สิเว้านำคนบ่บุแล้วบาดนี้ ย้านแต่เว้านำหมานั่นแหละ บ่จะค่อยเว้าปานใดเด้พวก แต่คนมันขยันมาแต่เก่านี่ เฮ็ดหยังก็ขยันเด้ บวชเข้ามาขยันเดินจงกรม ทำสมาธิ ศึกษาท่องคำสอนพระพุทธเจ้า หรือใคร่ครวญพิจารณาเด้ แต่คนขี้คร้านก็ขี้คร้านคือเก่าล่ะ คือบักห่านั่นแหละ มันสึกไปเมื่อกี้ ได้พอ 10 มื้อบ่บุ ปานนั้นว่าอยากได้เมียว่าซั่น โอ้ย อีนั่นมึงตกนรกทั้งเป็นคักๆ สิพามึงหาของอิหยังกินนำคนเนาะ มันซื่อว่าใดบุ ฮอดบ่จักซื่อมันหรอก มันเมือแล้วบ่ ซื่อว่าใดวะ โอ้ย สิถามหานี่มันก็งกงักงกงัก ผู้ซอยก็เลย ซื่อว่าใด ซื่อว่าใดผู้มันสึกไป เพื่อภูมิติ โอ้ย เว้าก็หลับตานะ บอกกันเลย เพิ่นเว้าว่าอิหยังก็ ถ้าบ่สึกไปแฟนเพิ่นสิมีผู้ใหม่ว่าซั่น เพิ่นเว้ากัน อีกสาเหตุหนึ่ง แฟนเพิ่นสิมีผู้ใหม่เด้ว่าซั่น ถ้าบ่สึก แต่ต้องสึกว่าซั่น เพิ่นเว้า โอ้ รู้จักหมด ว่าเขาเว้ากันจั่งซั้นเนาะ คือ มึงตกนรกทั้งเป็นคักๆ อีหยัง มันขี้คร้านกะด้อแหม อยู่นี่มันก็บ่เฮ็ดหยังแหม นอนถ้ากิน ตั้งแต่ให้แม่เอาแนวกินไปให้กิน โอ้ย ก็ดีแล้วล่ะ เฮาบ่ห้ามจักเม็ดเลย คำเดียวเลย ว่าเฮาก็เห็นอยู่ บ่ห้ามเด้ ถ้าเป็นแบบนั้น มันอยากสึก คำเดียวเท่านั้นเด้ จั่งซั้นล่ะ นะ นี่เอาตรงๆ ในคนในนี่แหละ เน้น ไปมันก็พาอีนั่นทุกข์โลดแล้ว โอ้ อีนั่นมันก็ตาบ่มีบ่ อีห่านก็เลย ตาบอด 10 ชั้นพุ้นเนาะ แต่ขยันมันก็ไคอยู่เด้ เป็นตาพาครอบครัวรอดอยู่ หลังสิพากันไปหาหยังกิน แต่ตอนนี้ก็ขี้คร้านแล้วล่ะ เป็นหนุ่มแข็งแรง เป็นตาเฮ็ดอิหยังทวนปึ้งปึ้งหยังบักแฮงเนาะ ส่ำนี้กูซื้อขี้ดินได้พอแฮงแล้วเด้ กูซื้อขี้ดินได้เป็นไร่แล้วเด้ กูอายุส่ำนี้ เท่าใดวะ 17 18 ปี ซื้อที่เป็นของเจ้าของได้แล้วเด้อ ส่ำนั้นนะ เงิน 40,000 แต่กี้ ผู้ใดว่ามันง่ายเนาะ อันนี้บ่ทันมีหยังอยู่ นั่นแหละ อยู่ในนี่ ฝึกงานตัวเองตั๊ว มึงคิดว่ามึงสิบ่ได้หากินบ่ มึงลองเบิ่งแต่แม่ ฝึกงาน นี่ ก่อสร้าง เขาเจ้าพาเฮ็ดหยังก็เฮ็ด มันก็เป็นช่างของมันเอง แม่นบ่ซั่น บ๊อบบี้มันยังเฮ็ดเป็นเบิดซุแนวแล้วนี่ งานไม้ งานนั่น งานนี่ มันฟังความพ่อใหญ่นายเด้ซั่น พ่อใหญ่นายก็บอกสอนมัน เฮ็ดเป็นเบิด ซั่นตั๊ว อันนี้นอนก็บ่ตื่น ไปจกบาตรนำเขาก็บ่จก จกแต่ถุงส่ง จั่งซั้นล่ะ บ่รอดนะ ถ้าบ่ฝึกหัดตัวนี้ ส่ำฝึกงานได้อยู่นี่ก็เลย เอาไปมาเลย เป็นช่างเฮ็ดเฮือนเฮ็ดซาน หัวสมองก็แตกแขนงออกโดยปัญญาของเจ้าของเองได้ตั๊ว ถ้ามันเริ่มต้นตรงใดไปแล้ว จั่งซั้นล่ะ ข้าขี้คร้าน แต่บวชก็ขี้คร้านแล้วแม่นเนาะ ออกไปซั่น โอ้ย เมื่อยล้ากว่าเก่าอีก เบิ่งมันสิไปหาแนวใดกิน นั่นแหละ คนขยันแต่ทางโลกมาธรรมก็ขยัน คนขี้คร้านทางโลกมาธรรมก็ขี้คร้านคือเก่าแหละ นั่นแหละ เน้นแต่ละคนให้ตื่นตนเองนั่นเลย แต่คนเฮามันฝึกได้ แข็งแรงอะ แข็งแรงมาเฮ็ดหยัง แข็งแรงบ่ทำงานเนาะ บ่ต่างจากคนพิการง่อยเปียเสียขา มันยาวอ่อนเด้ อยู่จั่งซั้นสิบ่ดีกว่าบ่ มันจั่งบ่สร้างปัญหาอันอื่น มันไปหั่นมานี่จักหน่อยก็เป็นนั่นเป็นนี่ ยากพี่น้องพ่อแม่อีก จั่งซั้นตั๊ว คือคนเรียนจบมาสูงล่ะ จบมาสูงแล้วอยากดูถูกคน เมื่ออยากดูถูกคนแล้วก็เลือกงานอีกเด้ เฮ็ดอิหยังก็เย่อหยิ่งเด้ซั่น ก็สิเรียนมาเฮ็ดหยัง ในเมื่อเรียนมาก็ซ่อยเหลือตัวเองบ่ได้ หากินบ่เป็นก็มี เข้าใจบ่ล่ะ ซั่นแหละ แต่ว่าทุกคนตื่นตัวเองแน่ มีผู้ใดมาหาให้กินตลอดเด้เนาะ หมู่ภิกษุนักบวชบวชเข้ามาแล้วขยันทำวัตรสวดมนต์ทำวัตร เช้าแลง ศึกษาพระไตรปิฎกตั๊ว นี่มันเป็นหน้าของเจ้าของเอง อ่านศึกษาพระไตรปิฎกขยัน ในการสาธยายธรรมอิหยังก็เพิ่นท่องจำท่องบนในใจเจ้าของเอง มันคล่องปากขึ้นใจก็รู้แจ้งตามความหมายในบทสอนต่างๆ แล้วก็ฝึกหัดปฏิบัติตนเองตั๊ว บ่มีผู้ใดสอนกับพระไตรปิฎกได้สมบูรณ์คักแล้วเด้ สมบูรณ์อยู่ในหั่นแล้ว คำสอนทุกอย่างในหั่น นัยยะต่างๆ อยู่ในหั่นเบิดแล้ว ครูบาอาจารย์ก็อยู่ในหั่นเบิดแล้ว ส่ำเรียนตรงจากพระพุทธเจ้าหั่นตั๊ว ได้บ่เข้าใจพระหมู่อริยสงฆ์หรืออรรถกถาเพิ่นก็อธิบายให้เราเข้าใจตั๊ว ก็เบิ่งเอาในหั่น เอาหน้าจบพระไตรปิฎกหั่นก็ลองปฏิบัติเบิ่งดูหั่น มันถึงหม่องเพิ่นอธิบายไว้ปุ๊บ มันนั่งเป็นของมันดอก มันนั่งเป็นของมันเองดอก คือมันสิประมวลเข้ากันเองกับความจริง ความจริง ความจำ เฮาฝึกหัดไป ฝึกหัดไป โอ้ ฌานที่ 1 ที่ 2 3 4 5 6 7 8 มันก็ประมวลเข้ากันเอง เป็นของมันเอง มันเอาไปเทียบกันแล้ว ลงกัน ลงกันตั๊ว มันบ่ได้หนีจากพระไตรปิฎกดอก แต่ว่ามันมากกว่าซื่อๆ ในอารมณ์ต่างๆ ในสภาวะและปรากฏการณ์ต่างๆ มันจดบันทึกไว้บ่เบิดดอก สิไปบันทึกทุกองค์ เห็นนั่นเห็นนี่ เป็นนั่นเป็นนี่ รู้นั่นรู้นี่ เห็นบ่ซั่น ความรู้สึกแบบนั้นแบบนี้ โอ้ย พระหลายองค์ปานนี้ตะกี้ มันลงไปได้จั่งใด เพิ่นก็เลยเอาเฉพาะ คัดมาเฉพาะที่จำเป็น ส่ำนั้นก็รู้ได้แล้ว นั่นแหละก็ศึกษาเอาในพระไตรปิฎกนั่นแหละ บัดนี้เวลาฟังหลวงปู่หลวงตาแต่ละองค์เพิ่นสอน อันใดที่มันถืกจริตนิสัย คิดว่าตัวเองทำได้ง่าย ก็เอาไปเฮ็ดตั๊ว นั่นแหละ ตราบใดที่มรรคมีองค์แปด บุคคลผู้นั้นเดินตามหนทางนั้น ฝึกหัดตามนั้น โลกนี้ก็บ่ว่างจากพระอริยะเจ้าดอก ที่มันว่างเพราะว่ามันบ่ฝึก บ่หัด บ่เฮ็ด อยู่ซื่อๆ สิ คนมาเคารพนับถือ เอาหยังมานับถือ บารมีธรรมบ่มีหยังจักเม็ดแหม เห็นบ่ล่ะ บารมีธรรมบ่มี บารมีแปลว่ากำลังใจ ธรรมคือการเข้าใจ รู้แจ้งเห็นจริงตามความเป็นจริงเด้ บารมีธรรม จิตบ่บริสุทธิ์ พวกเปรต พวกผีทั้งใดสิมาขออาศัยพึ่งบุญพึ่งกุศลนำทางให้ได้ สิเอาหยังไปสอนเขา แนะนำเขา ตัวสะพานบุญหรือว่าผู้นำทางจิตวิญญาณแท้ๆ บ่ฮู้จักหยัง ไผสิแล่นไปหา แต่ผู้เพิ่นดีแล้วนั่น อยู่ในป่าก็หม่นไปเด้ แม่นบ่ซั่น แม่นบ่ แท็กซี่ อยู่ในป่า อยู่ในฮู อยู่ในภูเขาก็หม่นไปหาเขาเจ้าเด้ มันยังมีแนวพาไปดอก สิฝึกหัดดีแล้ว จิตบริสุทธิ์ดีแล้วจั่งซี้ บ่ถึงขั้นบริสุทธิ์คักก็ซ่างดอกนา เอาแค่เป็นบุคคลผู้ทรงฌานหรือมีความสงบได้นี่นะ ก็ไปแล้ว เป็นที่พึ่งพาอาศัยของหมู่สรรพสัตว์ได้แล้ว นั่นแหละ พวกผีพวกเปรตอิหยังต่างๆ บางทีมันอยากให้ญาติมาทำบุญจั่งซี้ แต่พอดีมาอาศัยบุญจากผู้นี้ได้เกิดความสงบ พอสื่อสารติดต่อนั่นนี่ได้ เขาก็เข้าไปหาญาติของเขาเอง เหมือนกับเปรตญาติพระเจ้าพิมพิสาร ไปปรากฏกายนั่นนี่มั่ง ไปถามพุทธเจ้า โอ้ ญาติเจ้าสมัยนั้นสมัยนี้ไปเฮ็ดบุญให้เขาแน่ ก็จั่งซั่นตั๊ว เขาก็ผ่านเอาจั่งซั่นตั๊ว ตัวเองบ่มีหยัง มีแต่อยากให้คนมาหา ไผสิไปหาอันผู้จั่งซั่นเนาะ นั่นตั๊ว นั่นแหละ คนที่ภาวนาล่ะจึงมีปรากฏการณ์อิหยังพิเศษมาก ที่รู้ลึกรู้ซึ้งยิ่งกว่านั้นเอง คือจั่งเรื่องเห็นผีเห็นเปรตเห็นจั่งซั่นจั่งซี้ มันบ่ได้อยากเห็นดอก มันเห็น มันก็เป็นของมันเอาเองดอก เทวดาอินทร์พรหมหมู่นี่ บ่มีหยังบังได้ก็แล้วกันนา ถ้าคนถึงความสงบได้แล้วนะ คำว่าสงบนี่ สงบปราศจากความคิดนึกปรุงแต่งนั่นนั่นนี่นี่เด้ นั่นแหละ ถ้าจิตใจเฮาบ่ได้หยังดอก ความละเอียดละออเกิดขึ้น มันก็เห็นได้เบิดนั่นแหละ รู้แจ้งในตน เห็นตน เห็นธรรม เห็นธรรม เห็นตน ได้ตนแล้วคือได้ธรรม อันอื่นๆ มันก็มีขึ้นมาเองนั่นแหละ บ่มีหยังบังได้ก็แล้วกันนา พวกจิตวิญญาณเปรตผีต่างๆ สัมภเวสีต่างๆ หมู่นี้ เทวดาทุกชั้นก็เห็นได้เบิดนั่นแหละ ทั้งๆ ที่มันบ่อยากเห็น นั่นแหละ แต่ว่ามีความอัศจรรย์มากในนักภาวนาเด้อ เนี่ย เว้าเน้นเอาโลด บ่จักเว้านิทาน ถ้าเว้านิทานแล้วมันบ่ได้หยัง ม่วนไปนำนิทานซื่อๆ เนาะ ถ้าเว้าเรื่องแปลกประหลาดจั่งซี้ โอ้ย ตาสินลาวมักอยู่แล้ว แปลกประหลาด นิทาน ความนั่นความนี่เด้ แต่เว้าเรื่องอัน ถึงฤดูกาลก่อนที่เกี่ยวข้าว หรือระหว่างออกพรรษาหยังว่าไปนี่ ก่อนที่เกี่ยวข้าวดอก พญานาคเมืองนั้น พญานาคเมืองนี้มาสู้กัน น้ำเลือดนอง น้ำแดงขึ้นจั่งซั่นซี้ เพิ่นหูสองท่องเข้าโลดดอก ขนาดหูหนวกกับหูดี เนี่ยว่าเป็นตาสแตก เขาสู้กันแบบนั้นแบบนี้ ถึงแล้วก็เลิกกันไปเด้อเด้ จั่งสงครามเทวดาจั่งซี้ โอ้ย มักโพดแล้ว อันนั้นจั่งซี้ แล้ว บัดเจ้าของภาวนาพอสิไปเห็นเอาเองเนี่ย ตื่นพะโว้พะเว้ขึ้นเด้บาดนี้ คือบ่เห็นเอาเอง ผู้จั่งบ่ได้ถามไผ นั่นแหละ เพิ่นก็เห็นอยู่เด้ พญาศิลป์ พระเหลืองอารามจ้ามา มืนตาเบิ่งพะโว้บัดหนึ่ง โอ้ย ก็เลยบอกมืนตาโลด มานี่มันจั่งเห็นแจ้งๆ ชัดๆ โลดนะ แล้วผู้ใดอยากได้พบความอัศจรรย์อยู่ในลมหายใจตัวเองนี่แหละ แม่นบ่อยากเห็น บ่อยากรู้ก็รู้เอาเองดอก เป็นของมันเองดอก เขาบ่จำเป็นต้องไปปรุงแต่งอยากให้มันเป็นแบบนั้น เห็นแบบนี้ดอก โอ้ย เวลามันเป็น มันเป็นดอก ฝึกหัดไปเถอะ เขาเจ้าก็บ่ได้ฝึกฤทธิ์ฝึกเดชดอก พระโมคคัลลาก็ดี บัดเพิ่นบรรลุแล้ว มันคือมีมาเองซั่น บ่ได้ไปฝึกได้ปฏิสัมภิทาอิหยังนั่นน่ะ บัดบรรลุแล้วคือได้ปฏิสัมภิทาก็ว่าโลดเนาะ พระอานนท์มันน่ะ เพิ่นบ่ได้ไปฝึกฤทธิ์ฝึกเดชอิหยังเด้ บัดเพิ่นสำเร็จแล้วคือพุ้น หายตัวปิ้งไปอยู่ในถ้ำ เนี่ย คือเฮ็ดได้นะ เก่งเบิดซุแนวเอาโลด เตโชกสิณเผาตัวเองก็ได้ พระราหุลหมู่นี่ พุ้น ไปเผาตัวเองอยู่ดาวดึงส์พุ้น ซั่นแหล้ว บ่เรียน บ่แม่นว่าเพิ่นกลุ่มฝึกนั่นฝึกนี่ล่ะ นั่นแหละ แล้วเฮาบ่ต้องฝึกหยังมากดอก เอาแต่ลมหายใจก็พอ ลมหายใจนะ และหลายๆ อย่าง ทุกอย่างขึ้นอยู่กับตัวเองเด้อ พวกเฮาสิเป็นรอให้ผู้ใดมาเฮ็ดให้พวกเฮาพ้นทุกข์ได้ก็นี่ อย่าลืม บ่มีผู้ใดสาปแช่งเฮาตกนรกได้ดอก บ่มีผู้ใดมาอวยพรให้เฮาขึ้นสวรรค์ได้ บ่มีผู้ใดเอาความบริสุทธิ์หลุดพ้นให้เฮาได้เด้ โตเฮาเองต้องเฮ็ดเองเด้ เพิ่นวางแนวไว้แล้ว บ่ได้ยากหยังเลย เพิ่นบ่ได้สอนหลายเด้ ความจริงมัน รู้แจ้งแตกฉานในอันอริยสัจสี่ รวมอยู่ในอันธรรมจักรนั่น จบแล้วเด้นั่นนะ ว่าแต่ไปรู้หยังมากดอก สอนลงอนิจจังทุกขังอนัตตาทั้งนั้นแหละ แล้ว สิ่งทั้งหลายทั้งปวงบ่ควรเข้าไปยึดมั่นถือมั่น บ่ควรสิไปถือเอาจักอย่างแหละ ฮู้ให้มันทัน ฮู้ให้มันไว ก็อาศัยลมหายใจนั่นแหละ เอาเถอะนา จั่งว่าแต่ละคน แต่ละคนนั่นน่ะ ถ้าพวก เว้าอยู่เรื่อยๆ เด้อ คำว่า ผู้ใดก็ซ่าง ตายโดยบ่ได้คิดถึงสิ่งอื่นเลย นอกจากลมหายใจ อยู่กับลมหายใจเข้าออก เข้าออก เข้าออก จนใจขาดไป บ่มาเกิด คิดเบิ่งดีๆ โลดเด้อ บ่แม่นฤาษีชีไพรสมัยนั้นเด้ สมัยนี้พระพุทธเจ้าเกิดขึ้นแล้ว เพิ่นสั่งสอนแล้ว เพิ่นเปิดเผยความจริงแล้ว อนิจจังทุกขังอนัตตาเนี่ย ก็แสดงแล้ว ยอดมันก็อยู่นี่หนึ่งแหม บ่มีอิหยังเที่ยง บ่มีอิหยังจีรังยั่งยืนแหม นี่แหม นี่แหมยอดแห่งการที่ปล่อยวางแหม ยึดกับสิ่งใดก็ทุกข์กับสิ่งนั้นแหม นั่นแหล้ว มันอยู่นี่หนึ่งเด้ ที่นี่ก็สั่งสมกำลังมันตั๊ว ลมหายใจนั่นแหละกำลังมัน เวลามันสิเป็น มันเป็นดอก บ่เป็นก็ซ่างหัวมันหนาเนาะ เพราะถ้าตายในลมได้ คือเขาถามล่ะ เวลานอนหลับจิตอยู่ไส ว่าซั่น กูก็บ่ฮู้แล้วว่าอยู่ไส กูบ่มีหม่องอยู่ สังเกตความคิดเจ้าของบาดสิหลับเอาอยู่ไสเด้อ เขาสิถามลองภูมิหรือบ่ลองภูมิก็บ่รู้ล่ะนะ แต่ว่าสิเต็มใจตอบให้ เจ้าหลับความคิดสุดท้ายเจ้าอยู่ไส เอาไปฝึกตนเอง เข้าใจบ่ล่ะ เจ้านอนคิดถึงไผแต่ละมื้อ มันสิสังเกตบ่ล่ะ ถ้าผู้บ่ภาวนาอีหลีบ่ได้รู้เด้นี่ แม่นบ่ นอนคิดถึงอีนั่นอีนี่ บักนั่นบักนี่อยู่นี่ ก็หลับไปก็ฝันไปนำเขาเด้เนาะ ก็อยู่หั่นแหละ นั่นแหละ จิตก็อยู่หั่นแหละ แต่ถ้าคนภาวนานี่เขาสิสังเกตตนเองเด้ อยู่กับลมเข้าหรือลมออก หลับไปเลย แต่ว่าผู้ฝึกดีแล้วนั่นน่ะ ปั๊บลงมันหลับไปเลยดอก ว่าง อยู่กับความว่างๆ แต่ว่าบ่แม่นจิต จักสิว่างได้แหละ และคนภาวนาต้องรู้ในตนเองแหม เฮาสิหลับลมเข้าหรือลมออก เฮาสิหลับพุทหรือหลับโธก็แล้วแต่ แล้วแต่ผู้ใดถือเอาตัวนั้น แล้ว นั่นจั่งว่าให้สังเกตตัวเองเอาเด้อ อย่ามาถามลองภูมิ เพราะว่าเฮาบ่มีภูมิ บ่มีความรู้หยัง พุทธเจ้ารู้ทุกอย่าง เอา สมาทาน มาหัง